ކުރިން ގެނެސްދިން ބައި ނިންމާލާފަ ބްރޭކަށް ދިއުމުގެ ކުރިން ދަންނަވާލިން އިތުރު ބައިތަކާ ބައްދަލުކޮށްލާނަން. މި ބައިގަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ކުރީގެ ރައީސް ނަޝީދުގެ ވެރިކަން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުވެގެން ދިއުމުގެ ސަބަބުތައް. މި މައުޟޫޢަށް ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު މިވަގުތު ސްޓޫޑިއޯއަށް ވަޑައިގެން މި އިންނެވީ އަޙްމަދު ތައުފީޤް، ގައުމީ ޕާޓީގެ ސެކްރެޓަރީ، ގައުމީ އިއްތިހާދު ޕާޓީގެ ސެކްރެޓަރީ ޖެނެރަލް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ. އަޅުމެން މި މައުޟޫޢުގަ ކުރީގެ ރައީސް ނަޝީދު ވެރިކަން ނިމެން ދިމާވި ސަބަބުތައް ވާހަކަ ދައްކާއިރުގަ އެބޭފުޅުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރައްވާ އެއްކަމަކީ، މީ އެއްވެސް ހާލެއްގަ މި ރައްޔިތުން ނުކުމެގެން ބަދަލުކުރި ސަރުކާރެއް ނޫނޭ. ސިފައިންނާ ފުލުހުންގެ ތެރޭގަ ތިބި ކުރީގެ ސަރުކާރަށް ތާއީދު ކުރާ އަދި މިހާރު ހަމަ ބަޣާވާތެއް ގެނެސް މި ސަރުކާރު ބަދަލުކުރަން ބޭނުންވާ ބަޔަކު އަޑީގަ ތިބެގެން ވަރަށް ބޮޑަށް ރޭވިގެންނޭ މި ސަރުކާރު ބަދަލުވެގެން މި ދިޔައީ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އިނގޭތޯ އެބަ ޖެހޭ ކުޑަކޮށް ތާރީޚުގެ ތެރެއަށް ވަދެލަން. އިނގޭތޯ މި ސަރުކާރު ފުރަތަމަ މި އެމްޑީޕީގެ ސަރުކާރު، އެމްޑީޕީ އިއްތިހާދުގެ ނޫނީ ގައުމީ އެއްބައިވަންތަކަމުގެ ސަރުކާރެއް ރާއްޖެއަށް އައި ހިސާބަށް އަޅުގަނޑުމެން ޖެހިލަން އެބަ ޖެހޭ. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެންގެ ގައުމަކީ މި ދިވެހިންގެ ގައުމެއް. އަޅުގަނޑުމެން ދިވެހިން މިތަނުގެ ވެރިކަން މި ކުރަނީ. ދެން ދިވެހިން ވެރިކަމެއް ކުރާއިރުގަ ވެރިކަން ކުރެވޭނީ ރައްޔިތުންގެ ރުހުމާ ލޯބި ލިބިގެން. ކޮންމެއަކަސް އެމްޑީޕީ އުފެދިގެން ވެރިކަމަށް އަންނަން މަސައްކަތް ކުރިއިރު، އަޅުގަނޑުމެންނަށް އިވެމުންދިޔަ އަޑުތަކަކީ މި ޑިމޮކްރަސީއަށްޓަކާ، އިސްލާހީ ބަދަލަށްޓަކާ، ކުރީގެ ސަރުކާރުން މި ރައީސް މައުމޫންގެ ސަރުކާރު ރަނގަޅަށް ނުހިނގާތީ، އެބޭފުޅުންގެ މި އަނިޔާވެރިކަމުން، އަދުލު އިންސާފު ނެތިގެން، މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތަކެއް ރައްޔިތުންގެ ސިކުނޑިތަކަށް ވައްދަމުން، އޭރުގަ ތިބި ޒުވާނުންނަށް ވިސްނުނީ މީ ތެދެކޭ މި މީހުން މި ކިޔަނީ. އެހެންވީމަ، މި ހެޔޮ ބަދަލަކަށް އެންމެން އަތުގުޅާލައިގެން ކުރި މަސައްކަތެއްގެ ސަބަބުން ވެރިކަން އޭރު ބަދަލުވެގެން ދިޔައީ. އެހިސާބުން ދެން އައި ވެރިކަމަށް އަޅުގަނޑުމެން ބަލާލަން މިޖެހެނީ. ކުރީގަ ދެއްކި ޑިމޮކްރަސީގެ ކަންފުޅެއްވެސް ނެތް މި 3 އަހަރު ތެރޭގަ ރާއްޖޭގަ މި ހިނގާދިޔަ ވެރިކަމުގަ. ޑިމޮކްރަސީއޭ މި ކިޔާ އެއްޗެއްގެ ހަމަ ކަންފުޅެއްވެސް ނެތި. އެއްބައިވަންތަކަމުގެ ސަރުކާރެއްގެ އެތައް ބައިވަރު ޕާޓީތަކަކާ އެތައް ބައިވަރު ބަޔަކާ ގުޅިގެން ސަރުކާރެއް ހަމަ އަތުލުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އޭގަ ބޮޑެތި ޚަރަދުތަކާ ޖާނާ މާލުން ގުރުބާންވި އެހެން ޕާޓީތަކާ ހަމަ އެއްވެސް ވިސްނުމެއް ނެތި، އެއްވެސް ހަމްދަރްދީއެއް ނެތި ދޫކުރަމުން، ދޫކުރަމުން، ދޫކުރަމުން ގޮސް، އެންމެ ފަހުން ހަމަ އެކަނިވެރި ވެރިކަމަކަށް ވެގެން ދިޔަ، އެމްޑީޕީގެ އެކަނިވެރި ވެރިކަމަކަށް ދިޔަ. އެކަނި ވުމޭތޯ ތި ވިދާޅުވަނީ ވެރިކަން ބަދަލުވެގެން، ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުވެގެން ދިޔުމުގެ ސަބަބަކީ؟ އަޅުގަނޑު ހަމަ ވަރަށް ބޭނުންވަނީ އިނގޭތޯ މި ތިބޭފުޅުންނަށްވެސް އަދި ރައްޔިތުންނަށްވެސް މި ވީގޮތް އެނގޭ ވަރަށް މީތި ކިޔާދޭން އިނގޭތޯ. ދެން އެނގިވަޑައިގަންނަވާނެ މި އެމްޑީޕީ ވެރިކަން ލިބިގެން އެބޭފުޅުންގެ އަމިއްލަ މިލްކިއްޔާތަކަށް ވެރިކަން ހައްދަވައިފި. ކުރީގަ އެ ދެއްކި ވާހަކަޔާ މުޅިން ތަފާތު އެއްޗެއް. އެނގިވަޑައިގަންނަވާނެ މި ދޮގާ މަކަރު ހެދުމަކީ އެއީ އެއްވެސް އިރެއްގަ ރައްޔިތުން، އަމްދުން ދިވެހި ރައްޔިތުން ބަލައިގަންނަ ކަމެއް ނޫން. އިނގޭތޯ؟ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ އަޚްލާގާ ތާރީޚަށް ބަލާއިރު، އެބޭފުޅާއަކީ ޠަބީޢީ ގޮތުން ދޮގު ހެދުމަށް އާދަވެފައި ބޭފުޅެއްކަން އަޅުގަނޑުމެންގެ ހަމަ ކުދިބޮޑު ހުރިހާ ރައްޔިތުންނަށް އެނގޭ. ތައުފީޤް، މާފް ކުރައްވާ، އަޅުގަނޑުގެ ސުވާލު ހަމަ މި ފުރަތަމަ އަމާޒުކޮށްލީ، ސިފައިންނާ ފުލުހުންގެ ތެރޭގަ ކުރީގެ އެ ހިސާބު އަޅުގަނޑު މި ދަނީ މަޑުމަޑުން އިނގޭތޯ. ދެން ތިބޭފުޅުން ވަކި މިސްރާބަކަށް އަޅުގަނޑު ގެންދަން ބޭނުންވަނީ. ކުރުކޮށް ޖަވާބު ދެއްވާނީ. މީގަ ރައްޔިތުންނަށް އެނގެން ބޭނުންވަނީ މި ހަގީގަތެއް އިނގޭތޯ. އެކަމަށްޓަކާ ކަންނޭނގެ އަޅުގަނޑުމެން މީޑިއާ މެދުވެރިކޮށް މައުލޫމާތު ދޭން މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ފުރަތަމަ ހަމަ ދުވަހު އެއްވަނަ ދުވަހުން ފެށިގެން މި ޓާމް ނިމެންދެން ވެސް މުހައްމަދު ނަޝީދު ކުރީގެ ރައީސް ހައްދަވަމުން ގެންދެވީ އިތުރުފުޅެއް. އެބޭފުޅާ އަރިހުގަ ވެރިކަމަށް ވަޑައިގެން ހުރިހާ އެންމެންނަށް ވެސް އިތުރުފުޅު ހެއްދެވި. ރައްޔިތުން ވެސް އިތުރުފުޅު ހެއްދެވި. އެހެންވުމުގެ ސަބަބުން ރައްޔިތުންގެ ނުރުހުން އެބޭފުޅާއަށް ރައްދުވާން ފެށީ އެ ހިސާބުން. ކޮބާތޯ ހެއްދެވި އިތުރުފުޅުތަކަކީ؟ ހުރިހާ ކަމަކުން އިނގޭތޯ. ތިބޭފުޅުން ހަމަ މި ޓީވީތަކުގެ އެކި ކަންތައްތަކުގަ ދައްކާފަ ހުރި ވާހަކަފުޅާ އަނެއްދުވަހު ވިދާޅުވާ އެއްޗަކަށް އަޅުވާ ބައްލަވާ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކީ އެވަރަށް އަޚްލާގު ރަނގަޅު، ވަރަށް ރައްޔިތުންގެ އިޙުތިރާމާ ގަދަރު ލިބިގެންވާ، ބުނާ ބަހުގެ އިތުބާރު ހުންނަ ބޭފުޅަކަށް ވާންޖެހޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ ތާރީހުން ފެށިގެން އިސްލާމް ދީނަށް ލޯބިކުރާ، 800 އެތައް އަހަރެއް އިސްލާމް ދީނަށް ލޯބިކުރަމުން އައި ބައެއް. އަޅުގަނޑުމެންނަކީ ދިވެހި ގައުމިއްޔަތެއް އޮތް ބައެއް. އަޅުގަނޑުމެންނަކީ ރަނގަޅު އަޚުލާގެއް އޮތް ބައެއް. މި ހުރިހާ ކަމެއް ހަމަ ފުނޑުފުނޑު ކޮށްލުމަށް ހަމަ ކަނޑައެޅިގެން މަސައްކަތް ކުރަމުން. އެކަން އަޅުގަނޑަށް ފެނޭ. އިނގޭތޯ؟ އެއްދޮގު ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަވާފާނަން ސާބިތުކަމާއެކީގަ. އައްޑޫ އަތޮޅުގެ ބޭއްވި ޖަލްސާއެއްގަ ހަސަން ސައީދު ހުރިހާ ބޭފުޅުން ކުރިފުޅުމަތީ ވިދާޅުވި، ރިޔާސީ އިންތިހާބެއް 2 އަހަރު ބައިތެރޭ ބާއްވަދެއްވާނަމޭ. ފަހުން، ދާދި ފަހުން އެ ސުވާލު ކުރެވުމުން ބުނީ ތިމަންނަ ތިހެން ނުބުނަމޭ. އިނގޭތޯ؟ މިކަހަލަ ކިތަންމެ ދޮގެއް. އިނގޭތޯ؟ ދެން ޕްރޮޕަގެންޑާއެއްގެ ތެރެއިން، ޕްރޮޕަގެންޑާ މެޝިނަރީއެއްގެ ތެރެއިން، އަދި ހާއްސަކޮށް އަޅުގަނޑު މިހާރު މި އަރާ އިން ޓީވީއަކީ މީގަ ވަރަށް ބޮޑު ބައެއް ކުޅެދިން ބައެއް. ހަމަ ޕްރޮޕަގެންޑާ މެޝިނެއް ގޮތަށް މި ޓީވީ އެމްއެންބީސީގެ ދަށުން މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް، ރައްޔިތުންގެ ރުހުން ނުރުހުން ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން އައިސް، ރައްޔިތުން ނިކުންނަން ފެށި މުޒާހަރާ ކުރަން. 22 ދުވަހު މުޒާހަރާ ކުރިއިރުގަ ސަރުކާރަކުން އައިސް ނޭހި ކަލޭމެން ކީއްވެހޭ ތި މުޒާހަރާ ކުރަނީ؟ އެމީހުންގެ އަޑެއް ނޭހި. ރައްޔިތުންގެ އަޑެއް ނޭހި. އިނގޭތޯ؟ ފުލުހުން ލައްވާ، ސިފައިން ލައްވާ، ގާނޫނާ ހިލާފު، ގަވާއިދާ ހިލާފު އެތައް އަމަލެއް ކުރުވާފި ރައްޔިތުންނާ ދެކޮޅަށް. އެހިސާބުން ރައްޔިތުން ކެކި އަރަން ފެށި. އެ ރައްޔިތުންނާ ދެކޮޅަށް ކުރެއްވި ގާނޫނާ ހިލާފު އަމަލަކީ ކޮބައިތޯ؟ ކިތަންމެ އަމަލެއް. އިނގޭތޯ؟ މިސާލަކަށް ސުލްހަވެރި މުޒާހަރާ ކުރުން، ޖުމްހޫރީ މައިދާނުގަ މުޒާހަރާ ކުރުން، އެބޭފުޅާ ވެރިކަމަށް ވަޑައިގަންނަވަން އުޅުއްވި އިރުގަ އެ މުޒާހަރާ ރަނގަޅު. އެއީ ހިޔާލު ފާޅުކުރުން އެންމެ ރަނގަޅުތަ؟ އެކަމު އެހެން ބަޔަކު ސުލްހަވެރިކަމާއެކީ އެތާ މުޒާހަރާ ކުރަން ތިބޭވަރެއް ވެސް ނޫން. 2 މިނެޓް ތެރޭ ވެސް މުގުރާލަން. އަދި ހަމަ އަޅުމެންނަށް އިއްޔެ ފެނިގެން ދިޔައީ ހަމަ މި ކުރީގެ ވެރިކަން ކުރި ރައީސް އިސްކޮށް ހުންނަވައިގެން އެމްޑީޕީން ހަމަ މުޒާހަރާ ކުރިތަން. ހަމަ އެގޮތަކަށް ނޫންތޯ ފުލުހުން ހަމަ ރޫޅާލެއްވީ ވަރަށް؟ އަޅުގަނޑު އަދި ދާންވީ ހިސާބަކަށް ނުދެވޭ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ އެގޮތަށް. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަށް ވެސް އަދި ޖަވާބެއް އެ ސުވާލުގެ ޖަވާބު މިހާރު މި ދެވެނީ. އިނގޭތޯ؟ ކުރުކޮށް ދެއްވިޔާ. އެ ހިސާބަށް އަޅުގަނޑު މި ދަނީ. އިނގޭތޯ؟ ހަގީގަތުގަ އެގޮތަށް ރައްޔިތުން ނިކުންނަން ފެށި.